तो गाइस, कल खेल देखत रही राजस्थान और हैदराबाद के। तो राजस्थान के फास्ट बैटिंग रहे और राजस्थान के खेल होले से हम पहला बैटिंग देखिला, माने देखिला वैभव सूर्यवंशी के कारण से, काहे कि ओकर बैटिंग देखे के बहुत ভাল लागला। काहे कि একটা 15 बछर के बच्चा একটা, माने ओकर सामने कोनो बॉलर नहीं टिकते। देख, बुमराह हो चाहे पैट कामिंस हो चाहे बहुत डांगर डांगर बॉलर, माने मोहम्मद सिराज, बहुत रकम रकम बॉलर है, केउ ओकर सामने टिके नहीं पारे। तो और इंडिया में এরকম একটা टैलेंट है बोल के নিজে के गर्व भी अनुभव करती। कालू क्रिस गेल के একটা रिकॉर्ड तोड़ते, একটা तो रिकॉर्ड तोड़ले। একটা 2012 के सीजन में क्रिस गेल 59 टा सिक्स मारे একটা सीजन में और वैभव सूर्यवंशी 2026 में मारले कितना टा? 65 टा। একটা रिकॉर्ड तो तोड़ले ओकर। আর একটা রেকর্ড, 30 বল में 100, 30 বল में সেঞ্চুরি, এই রেকর্ডটা ভাঙেকলে রয়ে গেলে, জনটা নাকি কাইলো ভাঙে পারতেলে, কিন্তু এক বল ওकर मिस्टेक হয়ে গেলে কাল 29 বল में ওकर सेंचुरी হয়ে যেতলে, অলমোস্ট হয়ে যায় রহ, মারে দে রহ বলে পারবে, কিন্তু ভাগ্য বেয়া রহে যে ওটা ক্যাচ আউট হয়ে গেলে। আর যখন 28 बॉल में 97 हो जा रहा, हमनी सब प्रार्थना करते रही। हम तो एकदम এরকম চোখ মুন্দা के पूरा भगवान भगवान से प्रार्थना करती যে ভগবান, সেঞ্চুরিটা হয়ে যাক। কিন্তু আমার রকম আরো भी কেউ করত রহে সাগে, কে কে করত রহ কমেন্ট करके জানাবা। কিন্তু তার পিছে বোলিং রহে প্রফুল হিঙ্গে के, ওকে भी आगे खूब धुलाई दिले, কিন্তু একটা বল মিস হয়ে গেলে ওকে। ও বলটা में যদি ফোর হয়ে যাতলে না, তো একটা इंडिया ने माने आज तक से इतना 2012 से 2026 হয়ে গেলে। देख, 2012 से 22, 23, 24, 25, 26, মানে 14 বছর में কেউ রেকর্ড তোড়ে নাই পারে ক্রিস गेल के। কিন্তু কাল বৈভব সূর্যবংশী রেকর্ডটা তোড়ে দিতলে, কিন্তু दुर्भाग्य के बात লাগে যে তোড়ে নাই পারলি আর প্রফুল হিঙ্গে वो विकेट ले लेले। আর একটা बॉलर के हिसाब से हमिও বুঝে পাতি যে बॉलर কেখনো ওকে ব্যাটসম্যান একটাকে মানে সাকসেস হইক নাই দি, কাहे कि ও পিছে নিজের সাকসেসটাকে পহিলা দেখি। কিন্তু আউট করলেই বহুত ভাল লাগলে, আউট করে পারলেই ওকে এবিলিটি রহে, কিন্তু আউট করল পিছে জনটা এটিটিউড দেখালে, এই রিয়েকশনটা হামকে কিন্তু বহুত বেয়া লাগলে। আর হয়তো আমার সঙ্গে সঙ্গে আরো বহুত ইন্ডিয়ান কে বেয়া লাগতে। আর हम दावा करती, एक दिन যদি प्रफुल हिंगे যদি ভাল पोजीशन में आवी क्रिकेट हिस्ट्री में, তো এই দিনটাকে ও কেখনো নাই ভুলাই। একদিন ও নিজেই এটা অনুভব করি যে ওই দিনটা हमके बहुत হেরি করতে বলকে, কাहे कि একটা মানে বেলেগ দেশ के प्लेयर একটাকে রেকর্ড हमनी के इंडियन একটা বাচ্চাই মানে তড়েকলে সাকসেস হতলে, কিন্তু নাই পারলে। আর हम दावा करती, আজকে দিনটা প্রফুল হিঙ্গে পুরা মনে রাখি, মানে এক না একদিন ও এই বাতটা নিজের মুখ से বলিয়ে।